고양이에 대한 3가지 신비한 사실을 알고 계신가요? 지금부터 숨겨진 사실을 이야기해 보겠습니다. 첫째, 고양이는 발소리를 거의 내지 않습니다. 그들의 발바닥에는 섬세한 패드가 있어 소리를 흡수합니다. 둘째, 고양이는 생후 2주차에 이미 꿈을 꿉니다. 작은 고양이도 꿈을 꾸며 자랍니다. 셋째, 고양이의 코 무늬는 사람의 지문처럼 유일합니다. 모든 고양이는 독특한 코 무늬를 가집니다. 고양이는 정말 신비로운 존재입니다. 구독과 좋아요로 응원 부탁드립니다. 다음 시간에 또 만나요.